ล่าสุดพ่อภูออกมาเคลื่อนไหวแล้ว เกี่ยวกับเอกสารบุตรบุญธรรมของน้องธิดาลาว ใช้เวลาดนแล้วบ่เห็นข่าวคราวอีหยังเลย สรุปได้หรือบ่ได้ คลิปนี้มีคำตอบ สบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงสายๆ บ่ายๆ กันแล้วกันเนาะ พบพ้อคลิปนี้มีเรื่องราว มีคำตอบที่อยากจะมานำเสนอ หลายคนตั้งคำถามว่าเป็นหยังจึงบ่เห็นการเคลื่อนไหวของพ่อภูศรีวิไลเกี่ยวข้องกับเอกสารเรื่องบุตรบุญธรรม เป็นหยังคือบ่ได้ปานนี้ แล่นมากับประมาณ 4-5 เดือนมานี่แล้ว มิดเงียบมิดจ้อย พ่อภูศรีวิไลก็เลยออกมาไขข้อข้องใจ บอกว่าเตรียมพร้อมหมดทุกอย่างแล้ว เอกสารทั้งด้านหน้าด้านหลัง คือทำหมด ทั้งประตูเนาะ ทั้งบ่แม่นประตู คือแล่นหมด คือประสานงานหาหมดแล้วว่าซั่นเด้ แต่มันมาติดข้อกฎหมาย บ่แม่นว่าการแล่นบุตรบุญทอก และการแล่นบุตรบุญธรรมนี่ เจ้าอยากได้เจ้าก็ไปแล่นเลย มันบ่แม่นแนวนั้นเด้ เขาจะมีระยะเวลาให้เจ้า 1 ปีกับ 4 เดือน ช่วง 1 ปี 4 เดือน บ่แม่นว่าเจ้าสิอยู่คนละที่เด้เนาะ ผู้หนึ่งอยู่ลาว ผู้หนึ่งอยู่ไทย ก็บอกว่าสิเอาไปเป็นลูกบุญธรรม ลูกบุญธรรม บ่แม่นเด้ ข้อกฎหมายเขาจะแต่งตั้งบุคคลที่กวดสอบติดตาม ยกตัวอย่างว่าพ่อภูว่าสิเอาธิดาลาวมาเป็นลูกสาว เป็นบุตรบุญธรรม อยากให้แล่นเอกสารให้แน่ ช่วง 1 ปีกับ 4 เดือนนี่ ทั้งรัฐบาล ทั้งห้องการที่เกี่ยวข้อง ออฟฟิศที่เกี่ยวข้อง เขาจะแต่งตั้งคนติดตาม 1 ปี 4 เดือน ว่าเจ้าได้เอาเด็กหญิงคนนี้ไปดูแลรักษา ไปเลี้ยงดูคือลูกคือเต้าบ่ แล้วเลี้ยงดูแล้วเจ้าบ่หวังผลประโยชน์แอบแฝงบ่ เลี้ยงแล้วเจ้าบ่มีการบังคับให้เขาอยู่นำเจ้าบ่ เขาเต็มใจอยู่นำเจ้า อยู่แต่ละมื้อละวันมีความสุขกันหรือบ่ เขาติดตามถึงขนาดนั้นใดเนาะ แต่ว่าข้อยเชื่อว่าส่วนใหญ่แล้วกฎหมายลาวไทยก็คล้ายคือกันใด เกือบ 90 เปอร์เซ็นต์ คล้ายคือกัน คล้ายคือกันอีหลี แต่ว่าบ่แม่น 100 เปอร์เซ็นต์นะ แต่ว่ากฎหมายข้อนี้อาจจะคือหรือว่าอาจจะต่าง อันนี้ข้อยบ่แน่ใจ แต่ว่าเขาเจ้ามีข้อกำหนดให้พ่อภูคือ 1 ปี 4 เดือน ช่วง 1 ปี 4 เดือน เจ้าต้องแสดงความรัก ความดูแล ความเอาใจใส่ แล้วก็เขาจะมาเบิ่งว่านอกจากพ่อภูแม่เพิ่งจะแสดงความรัก ความดูแล ความเอาใจใส่ เลี้ยงดูปูเสื่อคือลูกเต้าแท้ๆ แล้ว ต้องมาเบิ่งธิดาลาวว่าธิดาลาวอยู่ที่นั่นเต็มใจอยู่ มีความสุขกับมันบ่ อยากกลับลาวบ่ หรืออยากอยู่พุ้น เขาก็ฮอด 1 ปี 4 เดือนแล้วเขาก็สิมาสังรวมเบิ่ง คันถ้าทุกอย่างมันผ่านทางด้านเอกสาร ทางด้านชีวิตการเป็นอยู่ตัวจริง คันถ้ากรณีว่าเบิ่งแล้วมันสมบูรณ์แบบ ถูกต้องตามข้อกำหนดกฎเกณฑ์ของกฎหมาย ฮอด 1 ปี 4 เดือน เขาก็จะมอบฐานะลูกบุญธรรมให้กับพ่อภูศรีวิไลได้ไปครอบครอง 100 เปอร์เซ็นต์ แต่ตอนนี้ให้ทุกคนอดเอาสาก่อน เพราะว่าหยัง มันบ่ทันฮอด 1 ปี 4 เดือน รายละเอียดให้ทุกคนไปฟังจากปากของพ่อภูว่าเป็นจริงคือเจเบาลาวเว้าอีหลีบ่ ไปฟังพร้อมๆ กันเลย มันมีอยู่เรื่องราวหนึ่งครับพี่น้องครับ ที่ผู้บ่าวภูอยากบอกสู่พี่น้องเฮาฟัง ถามกันมาหลายแฮงเนาะ เรื่องเอกสารบุตรบุญธรรมนะครับ เรื่องเอกสารบุตรบุญธรรม ถามมายามใดสิแล้ว ยามใดสิแล้วครับ คือเอกสารบุตรบุญธรรมเนี่ยนะครับ เราวิ่งตั้งแต่มื้อแรกจนฮอดมื้อนี้ครับ คือเขาขออะไรเราวิ่งให้ ขออะไรเราวิ่งให้ แต่ทุกอย่างครับมันเป็นกระบวนการทางด้านกฎหมาย หรือบางทีบางครั้งเพิ่นก็อาจสิเบิ่งเฮาอยู่นำแน่ล่ะครับ ว่าเราสามารถที่จะดูแลได้ไหม ที่จะอีหยังต่างๆ อะเนาะนะครับ ว่าเข้ากันได้ไหม เข้ากันได้ดีไหม อยู่ด้วยกันแล้วมีความสุขไหม หรือว่าอะไรยังไงนะครับ ทางการเขาก็เบิ่งเฮานำคือกัน ทั้งทางฝั่ง สปป ลาว ทั้งฝั่งไทยนะครับ นี่นั่นแหละทุกอย่างครับ มันจึงเป็นไปตามธรรมชาติ เป็นไปตามกฎหมายที่เพิ่นกำหนดไว้นะครับ คือ 1 ปีกับ 4 เดือนนะครับ ถึงจะรู้ว่าได้หรือไม่ได้นะครับ คือขั้นต่ำเด้ 1 ปี 4 เดือน ถึงสิฮู้ว่าได้หรือบ่ได้นะครับ ก็แต่ทุกเอกสารนะครับ เฮาพร้อมหมดทุกอย่างครับ เราวิ่งเต้น เราวิ่ง วิ่งทุกอย่าง ทั้งหน้าทั้งหลัง อ่ะ เอาง่ายๆเลยเนาะ นะครับ เฮาทั้งหน้าทั้งหลัง อ่ะ ให้พี่น้องเข้าใจส่ำนั้นก็พอ ว่าทั้งหลังแปลว่าหยัง ทั้งหน้าแปลว่าหยัง ให้พี่น้องเข้าใจส่ำนั้นก็พอนะครับ เราทำทุกอย่าง ทำทุกวิถีทาง เพื่อที่จะให้ได้น้องมาเป็นบุตรบุญธรรมนะครับ ที่อยากได้นี่บ่แม่นว่า โอ้ย แม่นแล้ว น้องมีชื่อเสียง น้องมีความโด่งดัง น้องมีอันนั้นอันนี้ อันนี้ไม่ใช่นะครับ ให้พี่น้องเข้าใจซะใหม่นะครับ เพราะว่าคนที่เพิ่นข้องใจ คนที่เพิ่นสงสัย คนที่เพิ่นพยายามมองเฮาเป็นแบบนี้ก็มีอยู่นะครับ แต่เราบอกไว้เลยว่าตั้งแต่วันแรกนะ เราพูดตั้งแต่วันแรกแล้ว โดยที่เรายังไม่รู้หรอกว่าน้องจะมีชื่อหรือว่าไม่มี น้องจะเป็นอะไรไม่รู้ แต่เราเอามาเป็นลูกนะครับ ตั้งแต่มื้อแรก ตั้งแต่มื้อแรกนะครับ ที่ไปรับมานะครับ เราไม่ได้บอกว่าเราจะเอามาทำอะไร แต่เราพูดยืนยันและหนักแน่นว่าน้องคือลูก เราเอามาเป็นลูก มินั้นปัญหาเหล่านี้จึงตัดทิ้งไปนะครับ ในเรื่องที่ว่าแม่นแล้วน้องดังแล้ว ก็เลยอยากได้ อยากจั่งซั้น อยากจั่งซี้นะครับ แต่ถ้ามองกลับไปนะ มองกลับคืนไปด้านความหลังครับ คลิปเก่าๆก็ทำไว้นะครับ ทำไว้เยอะมากนะครับ คลิปเก่าๆ ทำไว้ตั้งแต่วันแรกที่น้องมานะครับ คำแรกที่เราพูดเลยก็คือ เอาน้องมาเป็นลูก เราไม่ได้เอามาเป็นนักร้อง แต่บังเอิญว่าน้องร้องเพลงเป็น เราก็เลยส่งเสริม เพราะอาชีพเราคืออาชีพร้องเพลง อยู่ในวงการ เราเป็นคนในวงการ เฮาเป็นคนเขียนเพลง เฮาเป็นคนร้องเพลง เฮาเป็นคนเล่นดนตรี เฮาเป็นโปรดิวเซอร์ เฮาเป็นผู้หนึ่งในวงการ เห็นบ่ FC แฟนคลับ ทุกสิ่งทุกอย่างนี่มันมีข้อกฎหมายของมัน บ่แม่นว่าเจ้าต้องการ เฮานี่อยู่เมืองที่เจริญ เฮาพอมีอยู่มีกิน เห็นเขาทุกข์เขายากแล้ว เฮาอยากได้เขามาเป็นลูกบุญธรรม เพื่ออยากให้ชีวิตของเด็กน้อยคนนี้ดี โอ้ย รัฐบาลเขาต้องฮีบเซ็นให้แหละ ฮีบมอบให้แหละ มันบ่ได้ มันมีข้อกฎหมายของมัน แม่นอยู่ว่าเฮามีความจริงใจ เฮาอยู่หม่องที่เจริญ มีช่องทางทำมาหากิน ดีกว่าอยู่ทางฝั่งลาว เฮาอยากช่วยเหลือ แม่นความจริงใจ แต่ว่าข้อกฎหมายมันก็มีข้อกฎหมาย เพราะฉะนั้นแล้ว ให้พวกเฮาอดใจรอ แต่ว่าข้อยเชื่อว่านี่ก็คงจะได้หั้นแหละ เพราะว่าหยัง เพราะทุกอย่างมันลงล็อก รอท่าเวลาที่กฎหมายกำหนดเท่านั้น เพราะว่าหยัง ธิดาลาวอยู่หั้นก็บ่มีผู้ใดบังคับ อยู่ด้วยความสมัครใจ อยู่ด้วยความสุข อยากกินหยังก็ได้กิน ซ้ำบ่หนำฝึกฝนหล่อหลอมให้ธิดาลาวมีช่องทางหากิน นั่นก็คือการเป็นนักร้อง เนี่ย การเป็นนักร้องพร้อม แล้วเพราะฉะนั้นข้อยคิดว่าถ้าถึง 1 ปี 4 เดือน ข้อยคิดว่า เขาก็คงปล่อยให้พ่อภูนั่นล่ะ ปล่อยให้พ่อภูนั่นล่ะ คงจะบ่นั่น เพราะว่ามาเบิ่งตามตัวจริงแล้วทั้งตาหวัง ยายรุ่น พ่อภู แม่เพิ่ง อ้ายมังกร บ่มีผู้ใดปฏิบัติต่อน้องธิดาลาวแบบบ่ดี คือยกสูงปฏิบัติน้องธิดาลาว ยิ่งดีกว่าลูกหลานในไส้ตัวเองบางครั้งส่ำใด อันนี้นะ เพราะฉะนั้นแล้วก็เป็นคำตอบที่เฮ็ดให้ FC แฟนคลับผู้ที่ครอคอยวางอกวางใจ หลายคนก็คิดว่าพ่อภูมิดไป ก็คือสิบ่ได้แล้วแหละ มันบ่แม่นเด้อ พ่อภูก็ส่งเอกสารทุกอย่างที่ทางรัฐบาลลาวต้องการไปให้เบิดแล้ว รอท่าแต่เวลา 1 ปี 4 เดือนเท่านั้น เฮาจึงมาฟังผลสุดท้าย แต่ข้อยหวังว่า ตามที่ข้อยเบิ่งนะ 99 เปอร์เซ็นต์ น่าจะได้แล้วแหละ น่าจะได้แล้วล่ะเนาะท่านผู้ชม เอ้า ก็ขอฝากฟังคลิปนี้เอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน ฝากกดไลค์กดแชร์เพื่อเป็นกำลังใจให้ธิดาลาว คอมเมนต์มาได้หลาย พ้อกันใหม่ในคลิปหน้า สบายดี